LG 일반 냉장고를 찾고 계신가요? 이 LG전자 디오스 일반 612L2 도어 냉장고는 넉넉한 저장 공간과 뛰어난 냉각 성능으로 신선한 식재료를 오래 유지할 수 있어요. 세련된 디자인과 방문 설치 서비스로 집안 분위기를 한층 업그레이드 시켜주며 효율적인 내부 구조 덕분에 식품 정리가 쉽고 편리하답니다. 에너지 절약 기능도 탑재되어 있어 전기세 걱정 없이 경제적으로 사용할 수 있어요. 가족 모두의 건강과 맛을 위해 꼭 필요한 선택. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.